เอา บัดนี้มาเบิ่งสานอีหลงสลับทางบัดนี้ ทีแรกลายมันไปทางนี้ บัดนี้สิให้ลายกลับ เสียบตอกเส้นเดียวคือกัน ข้ามสามลอดสามคือเก่า ข้ามสามลอดสาม หลงสลับทาง สานไปซ้ายบัดนี้ วันนั้นเฮาสานไปทางขวา มันก็สานมาทางซ้าย สานแบบเดียวกันล่ะพี่น้อง แต่ว่าเปลี่ยนแต่ว่าสานมาทางซ้ายซื่อๆ ข้ามลอดอันใดก็คือกันเบิด หม่องสุดท้ายก็ลอดสี่คือเก่าหั่น หลงสลับทาง มาฮอดหม่องเฮาเสียบนี่ เฮาก็ลอดสี่ นี่ลอดสี่เส้น ลอดสี่แล้วก็ข้ามสามลอดสามไปคือเก่า มีหม่องเดียวนี่แหละ ทดลองสานเบิ่งว่าสิสานไปทางขวาตลอด ให้มันเป็นสลับทาง มันก็บ่เป็นให้ ก็ยังว่าเป็นได้สานซ้ายคือเก่าอยู่ ผู้ใดสานไปทางขวาแล้วเป็นสลับทางคือกันนี่ก็แนะนำมาได้เด้อพี่น้อง เฮ็ดแบบใด ว่าสิสานไปทางขวาทางเดียว ให้มันเป็นอีหลงสลับทาง แต่ว่ามันบ่เป็น เพราะฉะนั้นเฮาก็สานมาทางซ้ายนี่ล่ะโลด หม่องนี้มันจอด จอดต้องลอดสี่ บ่ซั้นไปบ่ได้ บ่ถืก หลงสลับทาง ก็สิได้สานหลงสลับทางนี่ มีเอฟซีผู้หนึ่ง เพิ่นแนะนำมา เพิ่นเบิ่งคลิปเฮาสานอีหลงไปทางเดียวนี่ล่ะ แล้วเพิ่นว่าเพิ่นอยากสานเป็น คันเพิ่นสานเป็น เพิ่นสิสานกลับสลับทางลองเบิ่งซะ เพิ่นว่า ก็เลยได้ความคิดนำเพิ่น มาทดลองเบิ่ง ก็เลยเป็นหลงสลับทาง ได้ความคิดนำเพิ่นนั่นแหละ ตอกจักรวัยรุ่นเดียว แข็งอ่อนกะโลด พอปานเก่าพี่น้อง ไปเรื่อยๆ ขึ้นไปส่ำหนึ่ง ใส่ตอกส่ำหนึ่ง ว่าพื้นสาน ตอกสานบ่ตายตัว ขึ้นไปฮอดไพกาว ไปฮอดเอาคอนี่ก็ใส่ตอกความแข็งความอ่อนอีกส่ำหนึ่ง อ๋อ มาฮอดหม่องลอดซี่นี่อีกแล้ว แป๊บเดียวนึงเด้ สานอีหลง สานไล่อีหลงมันข้ามหลาย ข้ามสามลอดสาม บ่คือสานลายขัด ลายขัดนี่เรียงเส้นไปเลย ข้ามหนึ่งลอดหนึ่งนี่ซ้า คันสานลายขัดข้ามหนึ่งลอดหนึ่งสิตอกแข็งๆ สิบ่ได้ ต้องเฮ็ดตอกอ่อนๆ มันค่อยสิจัดเข้า คันบ่ซั้นจัดบ่เข้า ตอกสั่งทีๆ จังซี้ ลอดซี่ ฮอดหม่องนี้ก็ลอดซี่ ขาดบ่ได้ ลืมบ่ได้ สานขึ้นไปหลายเติบพุ้นล่ะพี่น้อง จั่งค่อยสิเบิ่งออกว่ามันสลับทางแบบใด สานใหม่ๆ นี่เบิ่งบ่ทันออก สานขึ้นไปหลายเติบ เบิ่งก็สิรู้เลยว่ามันเป็นลักษณะใด ลงสลับทาง ไข้หวัด เป็นไข้หวัดอยู่เบิดปีเบิดชาติ อากาศเย็นแด่ก็บ่ได้ เป็นหวัดโลด ฝนตกแดดออกก็เป็นหวัด บ่รู้ว่ามันเป็นนำหยัง เป็นภูมิแพ้บ่หรือใด เป็นหวัดแล้วก็ไอออกๆ อยู่ มาถึง นี่สลับทาง ลงสลับทาง นี่ลอดซี่ หม่องหลอดสีกันนี่ ลืมบ่ได้หม่องหลอดสีอะ ถ้าลืมแล้วไปบ่เป็นเลย หม่องนี้หลอดสีอีกแล้ว เหลี่ยมสลับทาง กลับกัน เวียนขึ้นคือกัน แต่ว่าอันหนึ่งเวียนซ้าย ทางหนึ่งเวียนขวา ทางหนึ่งเวียนซ้าย เอา สำหรับคลิปนี้ก็ให้เบิ่งวิธีสานไล่ลงสลับทาง สานมาทางซ้าย สานทางขวาปกติ สานไปทางขวาปกติ ขึ้นมาฮอดหว่างนี้ เฮาก็มาสลับสานซ้าย ลายมันสิกลับกัน ลายมันสิกลับกัน ก็เลยเอิ้นอีหลงสลับทาง คันมันสานขึ้นไปได้หลายเติบแล้วก็สิเอาให้พี่น้องเบิ่งแบบว่าให้มันได้ลายมันซะก่อน คันบ่ทันได้ลายมันนี่มันเบิ่งบ่รู้เรื่อง คันเฮาสานขึ้นไปได้ นั่นมันแล้วก็เบิ่งมันก็สิออก คือกันกับเฮามาสานอัน ไพกาวต่อกับลายอีหลงต่อกับปอกห้านี่แหละ สานทีแรกก็เบิ่งบ่ออก คันพอมันขึ้นไปได้ลายมันแล้วมันก็สิเบิ่ง ออกแตกต่าง เห็นความแตกต่าง อันนี้ก็คือกัน แรกๆ นี่เบิ่งมันก็สิลายตา เบิ่งจั่งใดก็คือกันนะ มันสานคือกัน แต่ว่ามันนั่น สานสลับทางกันซื่อๆ สานซ้ายสานขวา ทีแรกสานไปทางขวา ต่อมาสานมาทางซ้าย แล้วก็สุดท้ายก็สานไปทางขวาอีกคือเก่า สานไปทางขวาแล้วก็เข้าไพกาว มาถึงนี่ นี่ เริ่มสิเห็นความแตกต่าง คันเบิ่งจ่อๆ สิบ่เห็นนี่ เฮาเบิ่งวิ เบิ่งไกลๆ มันเริ่มสิ นี่ เริ่มสิแยกกันนี่ แยกโพรง สำหรับคลิปนี้ก็เอาให้เบิ่งตอนเริ่มต้นสานอีหลงสลับทาง ตอนต่อไปก็ติดตามต่อไปเด้อพี่น้องเด้อ ว่ามันสิออกมาเป็นทรงใด สำหรับคลิปนี้ก็สวัสดีครับ